కాలేజ్ ఉంటే బాగుండు అనిపిస్తుంది. హలో గాయ్స్, దిస్ ఈజ్ మీ గోస్ట్ మౌలి. ఈ ఎండలను చూస్తుంటే ఎండాకాలం నయం అనిపిస్తుంది అసలు. ఇంక ఎండల వల్ల రైతులేమో ఆరుతడి పంటలు వేయడానికి వెనకాడుతున్నారు పాపం. ఇది ఎలా ఉంటే ఎండకి గడ్డికి తీసుకొచ్చారు. అప్పుడు అనిపించింది కాలేజ్ ఉంటే బాగుండేది అని. బట్ అలాంటి సిచ్యువేషన్స్ అప్పుడు ఒకటే అనుకుంటా. మనం బాధపడినంత మాత్రాన, కోపం చూపించినంత మాత్రాన ఏం మారదు. బాధను చూసి ఎవరో వచ్చి చేయరు. అయినా మన అమ్మ వాళ్ళ కష్టం ముందు మన ఎంత మామ. ఇంకా అలా మోటివేట్ చేసుకుంటూ నేను అమ్మ మొప్పు కోసేసాం. లాస్ట్ లో చివరి దంపుకు వస్తుంటే ఆ కిక్కే వేరు అసలు. ఆ ఫీల్ ఓన్లీ గడ్డి కోసే వాళ్ళకి అర్థం అవుతుంది. ఇంకా నాన్న పక్కన అరకతోలుతుంటే రమ్మన్నా మొప్పు కట్టడానికి. ఇంటికి వచ్చి కొంచెం సేపు రెస్ట్ తీసుకొని లేచేసరికి ఈ పిల్లలంటే కర్ర లేకుండానే గాంధీ తాతలా నడుస్తున్నాయి. ఏంటో అని తెలిసిన మెడికల్ షాప్ అన్నని అడిగితే ఈ ప్యాకెట్ అన్ని టాబ్లెట్ ఇచ్చారు. టాబ్లెట్ ని అన్నంలో కలిపి పెట్టమన్నారు. దీన్నేమో వాటర్ లో కలిపి వండలు చేసి పెట్టమంటే నేనేమో దీన్ని పాకంలో కలిపి అవి తినను అన్న గొంతులో వేసేసా. చూడాలి ఇంకా రేపు ఎలా ఉంటాయో. మీకేమన్నా రోగం తగ్గించే విషయాలు తెలిస్తే కామెంట్ చేయండి. చెప్పడం మర్చిపోయా, మన బుజ్జితోడికి రాతాడని పేరు పెట్టాం. ఎలా ఉందో అది చెప్పండి. ఉంటా మరి. సీ యు, టాటా మామ.